وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أكرم الأكرمين. আল্লাহ, আপনার মায়ার গোলাম অকল লইয়া, আল্লাহ, আপনার ঘরখানো বইয়া দুরুদ ইস্তেগফার পড়িয়ারে দয়াল। আল্লাহ, আমি নালায়েকে আপনার কাছে ভিখারি বেশে আতখান পাতিছি, আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আমাদের পক্ষ দিয়া অগণিত দুরুদ আর সালাম। আর আমরার জমায়েতর খবর, ই মহল্লার খবর জিন্দা নবীজির খিদমতো আপনে পৌঁছাইয়া দাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, গুনাহ করতে করতে গুনার সাগরো ডুবি রইছি রে দয়াল, আপনে আমাদের জীবনর গুনাহ খানাইন্তরে আপনে মাফ করিয়া দাও। ইয়া আল্লাহ, আপনে যুদি আমাদেরকে মাফ করিয়া দেও, আপনার রহমতর ভান্ডার থাকি রাই পরিমাণ কমি অইতো নায়। আল্লাহ, আল্লাহ, জীবনে গুনাহ করতে করতে গুনার সাগরো ডুবি রইছি। আল্লাহ, আপনে আমাদের জীবনর গুনাহ খানাইন্তরে মাফ করিয়া, আল্লাহ, আপনার গুলামি করার জমিনো বেশি বেশি তৌফিক দেও, আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আপনে আমরার জিন্দা মুর্দা মা আর বাবারে আপনে মাফ করিয়া দেও। ই জমায়েতো অনেক আছি, কেউরর মা নাই, কেউরর বাবাও নাই। আল্লাহ, কবরো কুন হালতো আছইন, কেউ তো জানিয়ার নায়, আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আমরার কবরবাসী মা আর বাবার কবরর মধ্যে অসংখ্য রহমতর ঝরি পৌঁছাও। আল্লাহ, তান তান কবররে আপনে জন্নতর গাড়া বানাইয়া দাও। ইয়া আল্লাহ, যারা জমিনো জীবিত আছইন, হায়াতে তৈয়্যিবা, সিহতে কুল্লিহা দান ফরমাও। ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার মা আর বাবার খেদমত করি করি আপনে আমাদেরকে জন্নতি বনার তৌফিক দাও। ই এলাকার প্রত্যেক জিন্দা মুর্দারে আপনে মাফ ফরমাও। আল্লাহ, ই মসজিদর খেদমত করি করি যত মুসলমান চলে গেছেন, তাহাদের কবররে আপনে জন্নতর গাড়া বানিয়ে দাও। যারা জমিনো আছইন, হায়াতে তৈয়্যিবা, সিহতে কুল্লিহা দান ফরমাও। আল্লাহ, দেশে বিদেশে পাহাড়ে জঙ্গলে যত মুমিন মুসলমান অকল আছইন রে দয়াল, মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া পৃথিবীর কোনায় কোনায় যত মুসলমান আওলাদ অকল রুজি রোজগারো আছইন রে দয়াল, আল্লাহ, ইতার জান ও মাল, ইমান ইসলামর হিফাজত ফরমাও। আল্লাহ, ইতা ঘর থাকি কত আশা ভরসা লইয়া বিদেশর জমিনো যাইন রে দয়াল। আইতে সময় কালা ফেলেক লাগাইয়া বাক্সবন্দি করি আইতে বাড়িখানো ঘুরাইয়া দিও না। আল্লাহ, ইতা প্রতিদিন দোয়ার দরখাস্ত করইন। যত মুসলমান যুব সমাজ, বৃদ্ধ সমাজ, যে যে ঘাটো আটকি আছইন রে দয়াল, আপনার রহমান আর রহিম নামর খাতিরে আমাদের প্রত্যেকর আটকাইল ঘাটরে আপনে ছুটাইয়া দাও। ইয়া আরহামার রাহিমিন, বিদেশর জমিনো আপনার আরশে আজিমর ছায়ার তলে ইতারে জাগা দেও রে দয়াল। আপনে ছাড়া বিদেশর জমিনো ইতার আর কুনু আশার ভরসা নাই আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, আমাদের আফত আর বিপদরে দূর ফরমাও, অভাব অনটনরে আপনে দূর ফরমাও, করজদার অকলর করজরে আদায় করার তৌফিক দেও আল্লাহ। আল্লাহ, হাজতমন্দ অকলর হাজতরে আপনে পুরা করিয়া দেও। ইয়া আরহামার রাহিমিন, আমরার মধ্যে যত মানুষ জিসমানি, রুহানি, কলবি, বদনি বেমার আছে আল্লাহ, আপনে আমাদের প্রত্যেকর বেমার আজাররে শিফা করিয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, অনেক ভাইয়াইন্তে মুরব্বি সাব অকলে, মা বইন অকলে বারবার দোয়ার দরখাস্ত করইন। কেউ বিভিন্ন প্যারালাইসিস, ডায়াবেটিস, কেউ আল্লাহ ক্যান্সার বেমার লইয়া মুবতলা আছে আল্লাহ। যে যে জাতর বেমার আছে, প্রত্যেকর বেমাররে শিফা করিয়া দেও। আমরার জিসমানি, রুহানি, কলবি, বদনি বেমাররে আপনে শিফা করিয়া দেও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, তামাম জাহানর মধ্যে আদল ইনসাফ কায়েম করিয়া দেও। আল্লাহ, আপনে আমাদেরকে নেক আমাল করার বেশি বেশি তৌফিক দেও, গুনাহর প্রতি নফরত পয়দা করিয়া দেও। আল্লাহ, গুনাহ থাকি বাঁচিয়া রইবার আমাদের প্রত্যেকরে আপনে তৌফিক দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, প্রত্যেক মুসলমানরে ইমান আর মুসলমানি লইয়া জমিনো চলার তৌফিক দেও আল্লাহ। পৃথিবীর কোনায় কোনায় মুসলমান জাতি নির্যাতিত, নিপীড়িত রে দয়াল। মুসলমানর জান ও মাল, ইমান ইসলামর হিফাজত হিফাজত ফরমাও, মাসাজিদ, মাদারিস, মাকাতিবর হিফাজত ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আখেরি গুজারিশ আপনার কাছে করিয়ার, এই জমিন থাকি একদিন চলে যাব, কুনু শক নাই, সন্দেহ নাই। যাওয়ার আগে আগে প্রত্যেকরে কবরর সামান জোগাড় করার তৌফিক দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, যেই দিন মালাকুল মউত আমরার সামনে আপনে পৌঁছাইয়া দিবায়, গুনাহ থাকি পাক আর সাফ করাইয়া, তওবা ইস্তেগফার পড়াইয়া, সোনার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সামনে আনিয়া আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়ে আমাদের খাতিমা খৈর করিও। ও হে নবী দয়াময়, মুদের লাগিয়া হাশরেতে ফানা দিও দামনে লুকাইয়া। দুয়ারে হাজির অইয়া সবে মুরা কান্দি। তাড়াইও না মাবুদ আল্লাহ, সবে করো মাফি। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين برحمتك يا أرحم. السلام عليكم.